హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు మనం కొబ్బరి అన్నం తయారు చేసుకుందాం. మనకి ఇంట్లో రైస్ ఉంటే చాలా సింపుల్గా ఒక 5 నిమిషాల్లో చక్కగా కొబ్బరి అన్నం తయారు చేసుకోవచ్చు. చాలా చాలా రుచికరంగా ఉంటుంది. పిల్లలకి మీకు మార్నింగ్ బాక్స్ పెట్టాలన్నప్పుడు ఇలా సింపుల్గా తయారు చేసుకోండి. కొబ్బరి అన్నం బాగుంటుంది. నేను రైస్ని ముందుగా ఉడికించుకొని ప్లేట్లో పెట్టుకున్నాను. రైస్ అంతా చల్లారబెట్టుకోవాలి. ఇప్పుడు మనం కొబ్బరి అన్నం తయారు చేసుకుందాం. గ్యాస్ ఆన్ చేసుకుని బాండి పెట్టుకుని నెయ్యి వేసుకోవాలి. పెద్ద స్పూన్ తోటి 1 స్పూను నెయ్యి వేసుకొని నెయ్యి అంతా కరిగిన తర్వాత ఇందులో ఆవాలు, జీలకర్ర, కరివేపాకు వేసుకొని ఇలా కలుపుతూ వేపుకోవాలి. గ్యాస్ని చిన్న మంట మీద పెట్టుకొని ఇవన్నీ వేపుకోండి. 1/2 టీ స్పూన్ పచ్చెనపప్పు, 1/2 టీ స్పూన్ మినపప్పు, 1 స్పూన్ పల్లీలు వేసుకొని ఇవన్నీ దోరగా వేయించుకోవాలి. పప్పులన్నీ ఇవన్నీ వేగిన తర్వాత పచ్చిమిరపకాయలు ఒక 3 చిన్నగా కట్ చేసుకుని వేసుకోవాలి. ఎండుమిర్చి ఒక 3, అలాగే జీడిపప్పు పలుకులు ఒక 20 వేసుకున్నాను. ఇవన్నీ వేసిన తర్వాత ఇవన్నీ బాగా వేపుకోవాలి. ఇవన్నీ చక్కగా వేగిపోయి ఇందులోనే కొద్దిగా ఇంగువ వేసుకుందాం. ఇంగువ వేసుకుంటే రుచి బాగుంటుంది. ఇంగువ వేసుకున్న తర్వాత ఒకసారి కలుపుకొని పచ్చి కొబ్బరి తురుముకున్నది 1 కప్పు తీసుకున్నాను. తురుముకున్న కొబ్బరి వేసుకొని ఇందులోనే మనం సాల్ట్ వేసుకుందాం. రైస్ ఎంత తీసుకుంటున్నామో దాన్ని బట్టి చూసుకొని సాల్ట్ వేసుకొని ఇవన్నీ కలుపుతూ వేపుకోవాలి. కొబ్బరి వేసిన తర్వాత 1 నిమిషం మనం వేపుకోవాలి. కొబ్బరి కూడా వేగింది చూడండి, చక్కగా కొబ్బరి వేగింది కదా. ఇందులో మనం ఉడికించిన అన్నాన్ని వేసుకుందాం. ఉడికించిన అన్నం వేసిన తర్వాత కొద్దిగా నెయ్యి వేసుకొని మొత్తం ఈ రైస్ అంతా బాగా కలుపుకోవాలి. మొత్తం అంతా ఒకసారి బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత మూత పెట్టుకొని 1 నిమిషం ఉంచండి. గ్యాస్ని చిన్న మంట మీద పెట్టి మూత పెట్టుకొని 1 నిమిషం ఉంచండి. 1 నిమిషం తర్వాత మూత తీసి ఒకసారి అంతా కలుపుకుందాం. చూడండి, చాలా సింపుల్గా మనకి కొబ్బరి అన్నం తయారైపోయింది. చాలా బాగుంటుంది ఈ కొబ్బరి అన్నం. మనం అమ్మవారికి నైవేద్యంగా పెట్టాలన్నప్పుడు చక్కగా ఇలా సింపుల్గా తయారు చేసుకోండి. అలాగే మార్నింగ్ మనకి హడావుడి లేకుండా పిల్లలకు కూడా లంచ్ బాక్స్కి చక్కగా ఈ బాక్స్లో కూడా పెట్టుకోవచ్చు. తప్పకుండా ట్రై చేయండి.